오늘은 해전 초밥을 부시러 왔습니다 안녕하세요 오늘은 해전 초밥을 부시러 왔습니다 날씨가 너무 좋아요 고고고 잘 먹겠습니다 고고고 감사합니다 우와 고고고 고고 고고 으음 으음 ñ 소고기 소고기 진짜 맛있겠다 음 음 음 고춧가루 고춧가루 대박이다 대파 메뉴 한 번씩 하겠습니다 와.. 너무 맛있어 가발에 호바예요? 네 나 이거 진짜 좋아 내 spanning 음~~ 음~~ 맛있어. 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 와. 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 항구다. 와. 와. 맛있어. 맛있어. 아... 피자튀. 진짜 너무 맛있어 띵마 ♡ 아 잘 먹었다 진짜 너무 맛있어 오늘도 잘 먹었습니다. 좋아요.